가자. 엄마 간다. 가자, 옷소라. 이제 집에 가. 이제 놀러 가자, 놀러 가자. 아까 걸었잖아, 옷소. 여기까지 잘 걸어왔잖아. 조금만 더 걷자. 간식이라도 한 개 사올까? 단순한 고집이면 좋았을 텐데 며칠 내내 계속 좋아하는 산책을 거부합니다. 힘을 줄수록 강하게 버티는 녀석. 봐봐, 이렇게 버티는. 에이, 가자, 가자. 여기가 내려볼까? 내려봐봐, 잠깐. 역시나 걷기를 가자. 계속 거부하네요. 옷소리가 걷지 않는 거는 지난 주말 집사들과 평범하게 산책을 나섰는데 더러운 하수구를 봤어요. 옷소리가 당연히 옆으로 갈 줄 알았는데 자신있게 점프를 했는 옷소리. 진짜 잘 넘었지만 좀 더러운 게 발바닥에 묻었답니다. 소리 또 왜 앞다리를 왜 또? 따라가자. 아유, 왜? 옷소리 엄마랑 걷자. 왜? 어여. 누가 안 강했어? 응? 엄마 왔어. 어서 엄마 왔어요. 어서 엄마 왔어. 이리 와. 야, 이리 오세요. 공주 이리 오세요. 이리 와. 엄마 안아줄게. 이리 와. 이상한 강아지네. 어서 잘 있어. 네. 옷소리한테 가서 빨리 인사해. 옷소리. 빨리 네가 가. 미끄러워. 진짜 너무 웃겨. 옷들이 간만에 일어났네? 유라! 왜 또 거기서 그러고 있어? 옷들이 방에 들어가자. 비 온다. 빨리. 비 와요. 빨리. 너 되게 무거워. 이제 밀리지 무거워. 눈에 냉기가 쏘는 거 봐. 안녕, 옷들이. 옷들이 잡아랄까? 옷들이 잡아라! 아이, 잘 걷는다. 가자. 어이, 그거 다리 하지 말고. 아니야, 그거 하지 마. 안 할 수 있잖아, 그치? 가자. 옷들이 가자. 띠띠 하러 가자. 네가 아까 나오자에서 나왔잖아. 가자. 그렇지. 안아줄게. 와. 이리 와. 안아줄게.